देखनी आले तेरे दुर्गन में चली आएगा क्या हाथ पर ऊपर बोल दुखाइला नहीं रे बापा देखनी आले थोड़ा बुरा चाहनु देख दूर वाला चली आएगी ऊपर बोल हाथ पर दुखाइला नहीं ओटा ऊपर बोल दुखाइला नहीं कौन मेला আছে দরকার মেলা আছে মানুষ কোন করে চিল্লা আছে দেখনি আলে মানুষ সঙ্গে পারি না দে মানুষ সঙ্গে আরি বড় সংসার করি না এবে দেখনি মোর ডিকিয়া হাম দাম কিছু না করে খাইটা না করে হালি মাইজি কমাই আন দিলে এমন দি খাইবাটা দুটা খাও সবরা দেখনি আলে ওই তাকলি আদেক মানুষ মন সকাল পাইলে উঠলে সরি নাই কি খড়কি দরি খাম করবা গজি ভাই লে আমর ঘর মানুষ নাই মাইজি কমাই দিলে এ মানুষ দি খাইবাটা বস সবরা জিন কোনটি মোর দি খাইলা আছে ঘর ভিতরে পুরিকে সইলা আছে লে হ্যাঁ দেখনি আলে এ দেখানি দিদি মন দেখা হ্যাঁ তোমার ঘর বড় মন এনতি আইকি গা হ্যাঁ দেখানি আমার ঘর মানুষকে দেখা মাইজি কমাই আন দিলে সে মানুষ দি খাইলানি তোমার ঘর বড় মন কেনটা কমাই করে আন দিলাইনি মোর ডিকিয়াকে রনি ঘরে ডাকি দেখি থাক আজকে কি কোনটি মোর ডিক খাইলা আছে লে সোনিয়া ওই এ সোনিয়া ওই রে কোনটি মরলি আছিস কি রে মোর ডিকিয়া ঘরে খাটলি রে नहीं खाएटा पेड़ के मन राटू डाकलो सुती देखनी अल बुला घर लोग फोन लेनी हां खाएटा हेला नहीं काय हेला चिंता ना डाकी रे सोनिया देखनी आले तीनटा बोलो कपाट टूट कर तो कौन तीन सा जाई तू कपाट का मेला कर देखनी अल कौन सी जाई रे नहीं मुई खानते जीवे तोर काई ना गला मोके तो जाने गार लोग समान मीटिंग बसिर लाई मोदा डांडा सिटी डाकीर लाई मोके सिटी जाईली मुई नहीं तू करे दे लाइलू नहीं कड़े बेलाइलुस तुई ये भी आईली हां बाबा तोर सलप व्यापार के अरे तोके मानला तेरे बापा आले देखनी आले जेत की रे लाबासी कोसी सब काई भी सारी तुई की भी बुके रेबी मुई बासी कोसी रे ला सब के काई भी सारी तुई उठी की भी बुके रेबी मुई बल्लेनी के आती ए भोग लागलन से बादशाह कोडान अच्छा हां देखनी आले তোকে তো সুরতা রে সোনিয়া দেখনি মুই তো সকাল পাইলে বাসি কোন খাইবি আর উঠি দিবি চলো ব্যবহার করবাকে হ্যাঁ মাই দিন না বল করতে জানো রাতা বড় করলে না খাবে नहीं से बासी बात के खाइला मुई ए তুই খাইলি মই ले खाई তুই मुई खाइली मुई मरी गालू जेतकी तबला बात बासी बात तुई खाबे बुके रे दे मुई प्रभु के खाई दे मुई जाकड़ी है तोर व्यापार के अरे तो के तोर व्यापार काय व्यापार करलिस ने मैं ना जाने की देखनी अल तोर व्यापार जाबू बार कर भूखे रे भी मैं कौन तेल गोटे गिलास ना खाई की मैं गोटे गिलास फकाई बर जाबू बार कर बाबा हमर सोल आउडी भौ मके मुई तके ढाबु आने कर तके धराई देबी बे मोर डिकिया के लाज नई लहनी नसिया मुई तके ना देई तोके ढाबु नहीं कोटोंगा नहीं तोके ओके रे ओके भला है ए अच्छा उसला बे कितन साइड चीज कर यार रे उसला बे ए सोनिया तो कुतलिक नहीं कुतलाई बात नहीं कुतरिक क्या कुतलाई जी कुतलाई बात सुनाई दे नुकसान पहला नहीं देखनी वाले कुतला बोल कुतलाई बात सुनाई दे क्या सोनिया ना कुतलाई रे माठेला बोल कर दादी कुतलाई थी तू कह रहे झगड़ी मोके ना दो कायदा कर देबी फटाफट कुचला झगड़ी भरे गलू नहीं तो के कायटा कुसला बोला कायटा कुसलाई बतसी तोर साड़ी कुसले बगत कोई नहीं रे झगड़ी
তোর শাড়ি কুচলাই করে গেছি সার্কাস দেখাই তুই যার পরে সে পলাবে পটকি না রে তিতি হ্যাঁ তুই তো কইলু কিলাই রে সোনিয়া হ্যাঁ কিতলা দেখি কিতলা বললা কে মুই থান্দ্রা মাদ্রা কিতলাই করছি মরে গেল তোর শাড়ি কুচলাই কথা কই নাই জাকড়ি আইটা কিতলা হ্যাঁ, কইলু তোর ডাবু বেশনি কুচলা বলতে কইলি মুই বাবা মোর সবল তোলো হ্যাঁ মোকে মুই তোকে কাবু আনি করে তোকে ধরাই দে মোর ডিপিয়াকে দেখি নিয়ালে মুখে না দু তোকে না দেই মুখে না দু বিলকুল না দেই মুখে তোকে রে বাবা রে মাইজির বেরিং গালে তোর সলভ ব্যাপার কে আর তোকে नहीं তোর সলভ ব্যাপার বাটে কাই কাম করলিস না মুই না জানি কি তোকে মুই খাই কাম করলি খাইটা গালা হাটে কাই কাম করতেলিস মুই না জানে খাই কাম করলি হ্যাঁ সেদিনে সলভ পান্ডি ওদরে তুই ওদের রেলিস খাই কাম চালে রেলিস রে তুই খাইটা হ্যাঁ দোসরার সঙ্গে সে দোকান বসবাটে কাইটা পুটর পাটরে তের লাগ তুমি এ সোনিয়া হ্যাঁ নিসাল্লা পরা কথা না ওদে হ্যাঁ খাইটা করুস রে মোকে তুই नहीं খাইটা করবুস তুই তুই মোকে কার করে দে হ্যাঁ সে দশরথ সঙ্গে দোকান বসবাট না দেখলি কি মুই হ্যাঁ नहीं তোর সলো পার্টি ওতরে তুই ওতরে খাইটা করতেলিস মোকে সঙ্গে কোনি আলে হ্যাঁ হ্যাঁ কথা নিয়া রে তোলা নিসা মানে বলছি হাল খাইটা তো হ্যাঁ কই না কই লোকে রে হ্যাঁ হ্যাঁ জানলি বে তোর ব্যাপার কে আইটা জানলি তোর ব্যাপার ছাড়বুস কি নাই ক আইটা ভাই ছাড়বি তোর সলো ব্যাপার ছাড়বুস কি নাই রে তুই নাই ছাড়ি রে না ছাড়ু বিলকুল না ছাড়ি তোর সলো ব্যাপার না ছাড়ু বিলকুল না ছাড়ি তোর সলো পান্ডি কেনে রে আইটা নাই তোর সলো পান্ডি কেনে রে মোর কুত্তি কলা পানি তো খাইটা করলা মোকেশন দেখা তো তোর সলো পান্ডিকে দেখা আলে আইটা তোকে দেখাইবি আলে রে আইটা দেখাইবি সলো ব্যাপার কে আরে তোকে পরডিকিয়া বস বুড়া সেকেটি আরে 200 টাকা সলো পড়লা বস বুড়া লাজ রইলা হি নস্তিয়া সলো পান্ডি তো ফুটলা তোর মুন্ড ফুটবা পালি খেটলা ওরে পরডিকিয়া হ্যাঁ রিটালে মোকে মারতুস মোর সলো পানি তো খাই তালা রে দুটা তোর সলো পান্ডিকে আজ তো মারবি তোকে পথে মারবি আইটা তোর সলো পান্ডি তো ফুটলা তোর মুন্ড ফুটবা পালি খেটলা রে পুত্রি আইটা তো মুন ফুটাই দিছে হ্যাঁ। আইটা ভাই মোর মুন ফুটাই পরডিকিয়া লাজ রইলা হি নস্তিয়া नहीं তুই মোকে খাইটা করবুস রে হ্যাঁ মোকে তুই খাইটা করবুস রে তোকে আর কাইটা করবি তা তোকে আর কাইটা করবি তা রিটালে মোকে কইতুস মোর সলো পানিকে খাইটা মত মারলি তুই কে রে नहीं তুই কে রে মাইতি রে नहीं তোকে কেতে বড় ফেলানি করিছি মোর ঘরে আনি করে কেতে বড় ফেলা তোকে পাঁচ বড় 5 বরস के केतरा पिला टिकी फुटे चाहे खनी आले कोना ललगा माइजी अंडल केतरा पिला टिकी फुटे चाहे हां ए पुत्री कोनाल पुत्री माई गोटान रे तिमुई माडे 10 टा फुटे रे तोके नानी के नथली तिमुई আইটা পিলাটু হ্যাঁ। তুই ঘরে ওতলে তোর মরডি কিয়া পিলাটু কিয়ে ভাই মশা কত নাই রে দুটা খাও के रे देखनी आले मनुष्य के छकी करिया कथा बर्ताई बचस तुई तोर फरा माइजी 13 टा रे पुत्री তুই কে রে মনুষ্য के छकी करी कथा बाबाइले अबे আইটা आयटा नहीं रखले माइजी चढ़ले पर काई के नंबर लगा फोन करती আইটা বললি রাখলে মাই তুই কাটলে করবি ওই বিটারে কেতে ন বলে কেতে রে মুই একলা কি খাই চলো ঠিকই আইটা হ্যাঁ मौका डिच फट कर नहीं बेती আইটা পাই লাগু কি आयटा লাগু কি लगू হ্যাঁ लगू লাগু রে कोई माइजी की अंदर बटर कटिंग करवा मोइसल चल लगू रे লাগু রে लागू रे লাগু ভাইদার কমে আজকাল